안녕하세요. 오늘은 유심초의 사랑이여 C키로 설명드릴 거예요. 주법은 슬로우 락이고 원곡이 E키이기 때문에 저는 이제 C코드로 치면서 4카포에서 치는 거예요. 두 개를 하면 D키가 되고 두 개 더 올리면 E키가 되죠. 그래서 C코드로 치면서 E키 음에 맞게 연주해 보도록 하겠습니다. 전주 부분 앞에를 보면 C코드에서 원래 이제 슬로우 락이 한마디에 1, 2, 3, 근, 3, 2, 1, 2, 3 이렇게 두 번을 치죠. 근데 이제 여기 지금 C코드 처음에 보면 5, 4, 3, 2, 3, 4, 5, 4, 3, 2, 3, 4 이렇게 치는데 마지막 2, 3, 4할때이 박자를 치질 않고 거기에 이제 해머링에서 들어가게 돼 있어요. 그래서 5, 4, 3, 2, 3, 4, 5, 4, 3, 2, 3까지만 치고 3번 줄, 솔라. 그리고 두 번째 마디 C 코드에서 이제 코드 마디가 바뀌었으니까 근음하고 같이 솔을 치거든요. 그러면 근 5번하고 멜로디는 여기 솔. 5, 3, 동, 4, 3, 2, 3, 4, 5, 4, 3, 2, 3까지만 치고 2번 줄 도레, 해머링. 그리고 세 번째 마디는 F, 온, C 코드로 잡는데요. F를 잡으면서 근음을 여기 도를 쳐주는 거예요. 그래서 5번하고 근음 5번 하고 멜로디는 여기 도 2번 줄. 그래서 5, 2 동시 치고 5, 2, 동, 4, 3, 2, 3, 4, 5, 4, 3, 2, 3까지 치고 3번 줄 솔라 똑같이. 그리고 이제 네 번째 마디는 C 코드에서 솔, 솔, 시랄라 이렇게 넘어가요. 그러면 마찬가지로 코드가 바뀌었으니까 C 코드에 근음 5번 하고 솔, 5, 3 동시 치죠. 5, 3, 동, 4, 3, 2, 3, 4, 4, 3, 2, 3까지 치고 솔할 때는 길게 3번 줄 솔. 그리고 다섯 번째 마디에서 G7으로 가면서 시랄라 솔, 솔, 파, 파, 레, 도 이렇게 넘어가는데, 그럼 G 코드에 그 G7의 근음 6번 하고 C는 멜로디 2번이죠. 그래서 5, 6이 동시 치고 시할때 6이 동사, 그 다음에 랄라 할때라 3번 줄라 라는 또한 박이거든요. 그래서 3, 4 시 랄라 그 다음에 솔 다시 이제 손 띄워주고 솔솔할 때는 3번, 그 다음에 솔은 3, 4번, 그 다음에 파, 파 4번 줄, 여기 3플랫 4번이 파죠. 파파 레 개방현 여기 4번 레 이렇게 돼요. G7에서 시랄라 솔솔 파파 레 이렇게 되죠. 그 다음에 여섯 번째 마디는 C코드에서 도 도시라 솔 해서 이렇게 끝나는데, 그러면 도 여기 이제 5번 줄, 여기는 5, 4, 3, 도시라, 솔. 마지막은 G7에서 솔이니까 근음 6번 하고, 이제 여기는 뒤에 한번 쳐주고 그냥 노래에 들어가시면 되거든요. 처음부터 다시 한번 보여드릴게요. C코드에서 5, 4, 3, 2, 3, 4, 5, 4, 3, 2, 3, 솔라. 두 번째 마디, 솔, 5, 3, 동, 4, 3, 2, 3, 4, 5, 4, 3, 2, 3, 도레, 2번 줄. 그 다음에 세 번째 마디, F 온 C 코드에서 5, 2, 동, 4, 3, 2, 3, 4, 5, 4, 3, 2, 3, 솔라. 네 번째 마디, C 코드에서 솔, 5, 3, 동, 4, 3, 2, 3, 4, 4, 3, 2, 3, 솔. 3번 줄. 그 다음에 다섯 번째 마디 G7에서 시랄라 솔솔 파파레. 여기는 6이 동사 랄라 솔솔 파파레. 그 다음에 여섯 번째 마디 C코드에서 도 도시라 G7에서 솔 해서 끝나거든요. 6, 3, 동, 4, 3, 2, 3, 4. 그 다음에 노래 들어갑니다. 이렇게
이제 노래 들어가시면 돼요. 천천히 한번 연습해 보세요. 다음에 이게 이제 원곡 2키니까 2키로도 한번 기회 되면 올려드리도록 하겠습니다. 감사합니다.